สวัสดีค่ะเพื่อนๆ มื้อนี้มากินส้มตำนำกันเด้อจ้า แซ่บๆ นำกันอีกแล้วจ้า เครื่องครบๆ เลยจ้า มาเด้อจ้า มาลุยๆ นำกันจ้า ขนมจีนเนาะจ้าเนาะ ผักบุ้งจ้า พี่น้องก็แซ่บจ้า ปู เอาไว้ทีหลัง แซ่บเลย มาจ้ะมา ตำปูปลาร้า ตำปูปลาร้าแซ่บๆ นัวๆ หวาน ได้หยังข้าวแลงกันเนาะจ้ะทั้งหมด มา ตำบักหุ่งนี่ต้องกินแบบมีหมู่หลายๆ เนาะจ้ะ กินนำกันจั่งแซ่บ กินคนเดียวก็แซ่บอยู่ แต่ว่าสู้แบบกินกันหลายๆ คนบ่ได้เนาะจ้ะเนาะ ครับ หอมปูเลยจ้ะพี่น้อง เพื่อนๆ พี่น้อง เพื่อนๆ ทั้งพี่น้องทั้งเพื่อนๆ ครับ เอาจ้ะ เผ็ดสุดปาก จ้าจ้ะ มาจ้ะ แซ่บๆ นำกัน ฝากกดติดตามเลยนะจ้ะ เป็นกำลัง เฮ็ด ตั้งแต่เฮ็ดยูทูบมานี่อ้วนขึ้นเด้อจ้ะเพื่อนๆ 2-3 กิโลล่ะ ไข่ มาเพื่อนๆ มา แซ่บ เช้าเที่ยงแลงก็ตำบักหุ่งเนาะ ไป หอมปูจ้ะ ปูหอมหอม ฮอดสมัยเรียนมัธยมเนาะ มีหมู่กินหลายๆ คน มาเลยจ้ะ ฝากกดติดตามให้ด้วยจ้ะ มันคักกับ มาเลยจ้ะ ตาปากแดงๆ กับหายหมดล่ะ อยากกินหมดล่ะ เดี๋ยว แบบเผ็ด ไฟแดงแก้เผ็ดจ้ะ โอ้ย น้ำตาเล็ดละจ้ะ โอ้ย ไปเลยนะจ้าเพื่อนๆ เผ็ดแฮง ทั้งแซ่บทั้งเผ็ดจ้ะ ทั้งแซ่บทั้งเผ็ด ไปเจอกันใหม่นะจ้า เจอกันคลิปหน้านะจ้า